มื้อนี้พระเฮาก็ตายผู้หนึ่งจั่งซี้ บ่ได้มีพิธีเด้ เฮาอยู่นี่ เฮ็ดกองฟอนขึ้นแล้ว เอาฟืนเอาหยังใส่เรียบร้อยแล้ว ออกมาโรงพยาบาลก็เอาขึ้นใส่กองฟืนจูดโลดเด้ มีแต่ไฟ บุญบาปต่างๆ มันขึ้นอยู่กับตัวของเพิ่นเฮ็ดเอง สมัยที่มีชีวิตอยู่ ตายแล้วบ่ได้ไปเฮ็ดอิหยังได้อีกเด้ มีแต่รับผลของกรรมนั้นๆ ซื่อๆ เด้ ถ้าตัดกรรมโดยการไม่คิดไม่นึกด้วยความอยากได้ นี่ตัด คือบ่เผลอไผลไปตามความคิดที่มันหลอก มันหลอกให้ห่วงคนนั้น ห่วงลูก ห่วงเมีย ห่วงเงิน ห่วงทอง ห่วงทรัพย์สมบัติ ห่วงขี้ดินขี้ดอน ห่วงญาติพี่น้องพ่อแม่ ห่วง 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 มันหลอกเบิดนั่นแหละ ถ้าผู้ใดทำจิตให้เป็นกลาง คือรู้อยู่กับลมหายใจได้ นั่นแหละ เบิด สิ้นคิดก็ว่า อสังขตธรรมก็ว่า ไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง อดีตเกิดบ่ได้ อนาคตก็เกิดบ่ได้ ก็หลุดพ้นนั่นล่ะ คำว่าหลุดพ้นก็ดี เพราะว่าเฮาบ่เข้าไปคิดถึงมัน แปลตามศัพท์ของพุทธวจนะ จิตไม่มีที่ตั้ง เมื่อจิตไม่มีที่ตั้ง ความคิดนึกปรุงแต่งเกิดขึ้นไม่ได้ จิตมโน เมื่อจิตมโนนี่แปลว่าคิดไป เจตนาไป นั่นแหละความคิดนั่นแหละ แล้วก็ปรุงแต่งจินตนาการไปเรื่อยๆ วิญญาณจึงเกิด วิญญาณก็หมายถึงว่าความรู้สึกที่พอใจหรือไม่พอใจ ภพก็จึงเกิด เมื่อภพมีแล้วก็มีชาติ เมื่อชาติมีแล้วก็มีชรามรณะโสกปริเทวทุกขะ ทุกข์โศกโรคภัยต่างๆ สารพัดอาลัยอาวรณ์ซึ่งกันและกันอยู่พอส่ำนั้นแหละ แต่ว่าถ้าจิตรู้อยู่เฉพาะจิต ไม่มีมโน คือบ่คิดนึกปรุงแต่ง วิญญาณเกิดขึ้นไม่ได้ วิญญาณดับ ดับความรู้สึกในความพอใจและบ่พอใจนี่เด้